วัสดีทุกท่าน เราก็มาถึงบ้านยายพาดีแล้วนะท่าน วันนี้คาดว่าน่าจะเสร็จนะ น่าจะไม่มีอะไรมากมายแล้วนะท่าน ทำไมดูเงียบๆ วันนี้ ได้ยินแต่เสียงใครตอกอะไรไม่รู้อยู่ข้างหลัง จ๋า อ้าว สวัสดีครับ โอ้ สวัสดีครับ มาจาดจังซี่เด้อ เป็นหยัง ข้อยก็ว่าหยัง บ่ตกใจ อ้าว คือเฮ็ดแนวนั้นแล้วบัดนี้ มันมีแต่ฟืน มันก็เข้าไปบ่ได้ ปิดไปเลย โอ้ เฮ็ดคอกไก่บ่ ปาดโธ่ สิอ้อมแยงนะ สิอ้อมแยง มันเลย โอ้ ล่าสุดตาทำคอกไก่ปิดตรงนี้ไว้เลยบัดนี้ แล้วเลย พี่น้องเอ้ย ปิดตายเลย ย่างอ้อมไปอ้อมมาบ่ได้ทางนี้บัดนี้ ปาดโธ่ อิหยังเนาะบัดนี้ ว่าแต่เสียงตอกอิหยังตอกปอกแป๊กๆ อยู่ มาตอกอยู่นี่บัดนี้ เอ้ย อุญุอะญะอยู่บัดนี้ เอ้า แล้วแต่มัก เออ ห้องน้ำล็อกเอาไว้แบบนี้ดีแล้ว งูสิได้บ่เข้า ไปไสล่ะยายพาน่ะ เอ้า ไปหว่านข้าว อ๋อ สวัสดีครับผม โอ้ ไปหว่านข้าว ข้าวปุ้งนี่ โอ้ ไปหว่านข้าว เออ เออ เขาว่า ไปหว่านข้าวมื้อนี้เนาะ เอ้า เพิ่นไปหว่านข้าวพี่น้องเอ้ย เครื่องมือเฮาเด้อยู่ไส เออ เอา นี่เครื่องมือ เออ เอา ในบ้าน ในบ้าน นี่เครื่องมือเราอยู่นี่ เออ โอ้ สิหว่านข้าวพี่น้องเอ้ย ข้าวยายพาก็เหลือส่ำนี้ เออ เออ ไป ไป เอา เออ ไป สู้ต่อไป เฮ็ดจั่งใด ไม่สู้มันก็อยู่ไม่ได้ มันต้องสู้ คักอยู่บ่ปั๊มน้ำนี่ ลองใส่แล้วบ่ ได้การอยู่เนาะ อ่อยเป็นชั่วโมง บ่ เออ อยากฮู้บ่มันเป็นหยังมันอ่อยถึงบ่อยากขึ้น บ่ มันเลี้ยว มันเลี้ยว เอ้า บ่ให้มันเลี้ยวเฮ็ดจั่งใดล่ะบัดนี้ นี่เด้ มันเลี้ยวจากพี้มาพี้ คือว่าอันเลี้ยวตรงไหนอะ สมอ ปะตาว่าอันไปเจิงอะ สมอ อันไปจะนั่งตรงไหนอะ บ่ นี่เนี่ย ท่อนี่นะมันเลี้ยว มันจากพุ้นมาพี้ อ๋อ มันมา เออ ยาว เจ้าก็ต้องอ่อยไกลแล้ว เออ มันต่อยาว น้ำนึ่งจะขึ้น เออ เฮ็ด แล้วก็ต้องหาถังรองน้ำไว้ เออ เอาไป สู้ต่อไป เฮ็ดจั่งใด เอาใส่ เอาอ่างตัวนี้ไปไว้หม่องหั้น เปิดน้ำไว้เยอะ ๆ ไปหว่านข้าว ลวดหนามได้อยู่แจใด อ๋อ โอเค มัดเดียวบ่ เออ มัดเดียวก็สุดยอดแล้วล่ะ โอ้ มันดักอยู่เลย เออ เดี๋ยวเอารถเข้ามาในร่มก่อน ถอยเข้ามาในร่มดีกว่า เด็กๆ ก็ไปโรงเรียน ยายพาก็ไปหว่านข้าว เหลือตาสองคนมื้อนี้ เออ ไปหว่านข้าว หว่านข้าวแล้ว แล้วมันเหลือข้าวอยู่นิดเดียวได้บัดนี้ ได้ข้าวสิหมดแล้ว ได้ข้าวเพิ่นก็ได้ สิได้พอกินอยู่บ่น้อบัดนี้ พี่น้องเอ้ย โอ้ แดดจังมา ยังมาฮ้อน แม่นบ่ตา มีตะปูอยู่บ่ตา เบิ่งดู บ่มีแม่นเนาะ บ่มีเนาะ เข้าฮ่มก่อน จอดกลางแดดแล้วฮ้อน เอาละ เอาไปไกล ได้การแล้วเนาะ จอดนี่มื้อนี้ จอดท่านี่ เออ ลวดหนามเหลือจากบ้านหลังก่อนหน้านั้น เอาเปาะ หรือสามม้วนพี่น้องเอ้ย ม้วนน้อยๆ อันนี้ลวดหนามที่เหลือจากบ้านหลังก่อนหน้านั้น ผมก็สิสะสมไปเรื่อยๆ แล้วก็ไปมาใส่บ้านหลังนี้ เออ ตาบอกว่าอยาก ถามผมมื้อนั้นว่าสิเอาเลื่อยอันซอยมาอยู่บ่ ว่าซั่น สิซอยไม้มาใส่ เอ้อ ความคิดเจ้านี่เนาะ โอ้ มันงามกว่ากันได๋ มันงามกว่ากัน ถ้า ใส่สามคานแม่นบ่ เออ บาง ซอยไม้น้อยๆ ตีเป็นช่องเป็นช่อง นั่นน่ะ เออ ความคิดตา เป็นรั้ว เป็นรั้ว เอาไม้เฮ็ดเลย เอาไม้แป้นมาซอย ดอก ไม้มันดอก บ่ฮอดปี โอ้ย ไม้ดอก อย่ามันน่ะ โอ้ย มันสิเฮ็ดดุเฮ็ดดันเนี่ย โธ่ อันนี้ฟังเบิ่งความคิดลาวพี่น้องเอ้ย ลาวสิเอาไม้แป้นมาซอยแล้วก็มาตอกใส่ ตอกใส่แล้วก็เฮ็ดเป็นอันนี้บ่ ความคิดเจ้า ผู้ใดพาเฮ็ดฮั้วแนวนั้น เอาเฮ็ดเฉพาะข้างหน้าเด้ เฮ็ดเฉพาะข้างหน้า แล้วปีอีก 2-3 ปีก็เฮ็ดใหม่ มันผุ มันผุ มันถืกน้ำ ผุก็เฮ็ดใหม่แหละ ผุก็เฮ็ดใหม่ อันลวดหนามนี่มันอยู่ได้ตลอดเลยเด้ มันแม่นอยู่ ประมาณจักปีเจ้าว่าน่ะ 10 ปีมันสิเป็นสนิมให้อยู่บ่ แต่ลวดหนามข้างหน้าไปหาเด็กน้อยไปปีนเด้ เอ้า เด็กน้อยไปปีนก็เจ็บแล้ว น่ะ อ้าว ผู้ใดพาปีนลวดหนามเดี๋ยวนี้ โอ้ เด็กน้อยมันดื้อเนาะ โอ้ย บ้านข่อยก็ใส่แนวนี้ บ้านหลังอื่นที่มีเด็กเขาก็บ่มีไผไปปีนมันดอก แถวบ้านข่อยนะ อันมีเด็กน้อยไปเฮ็ดบ้านให้เขานะ เขาเจ้าไปมุดลวดหนามนี่แหละ เกาะหัว เลือดออก จื่อเลยบัดนี้ บ่รอดเลย เทื่อเดียวจบ เขาว่า เออ มันเกาะหัวเทื่อเดียวแล้วมันจื่อเลยบัดนี้ มันบ่รอดเลย มันเข้าทางประตูอย่างเดียว อันนี้นี่ที่เฮ็ดแบบนี้นี่คือก็ป้องกันคนเอามาลวดมาปีนนั่นละ คันมันเจ็บเทื่อนึงแล้วมันสิจื่อ ตัวนี้มันอาศัยแต่มั่นคงหั่นแหละ เออ แล้วก็ป้องกัน ลวดหนามเนี่ย คันงัวควายมันเข้ามาพิงเนี่ย มันก็สิแทงเนาะ มันก็สิบ่พิง เออ คันว่าไม้นี่มันเห็นมันถูเด้ บัดนี้ควายน่ะ มันมักขนาดใด คันว่าถูแล้วมันบ่เจ็บนะ กะเซาเขาสิเฮ็ดลวดหนามขายบ่ตา อ๋อ ก็ยังว่า อยากเอาสวยงาม แต่ว่าใช้งานไม่ได้เด้ ถ้าสวยงาม ถ้าสมมุติว่าจะเอาไม้เฮ็ดเนาะ เด็กน้อยมักขนาดได้ปีนบัดนี้เด้ ปีนเล่นหมดมื้อบัดนี้ โอ้ย มันสิปีนได้ เอา มันไม้เนาะ มันปีนเหยียบคือจั่งขั้นบันไดนี่ เจ้าเห็นบ่หนังล้านเฮาวางไว้ เด็กน้อยมันยังปีนเล่น เฮาเฮ็ดสูงกว่าลาวเด้ สิเฮ็ดจั่งใดเดี๋ยวนี้ เอาตีขั้นสูงขึ้นมา พุ้นน่ะ โอ้ย กำลังเงิด แฮงเว้าแฮงเมื่อยนำเจ้านี่ เอา เอาลวดหนามมันละ บ่ต้องมีแนวอื่น ลวดหนามดีที่สุด ตีลวดหนามอย่างเดียวเนาะ มื้อนี้เนาะ บ่มีหยังเนาะ เออ เอา ปั๊มน้ำก็คือสิโอเคแล้วล่ะ สิเฮ็ดหยัง เออ พอแล้วละ ให้เจ้าเฮ็ดเอาเองซะ ที่เหลือนะ อ่ะ เซาเมื่อยซะก่อน เดี๋ยวจั่งเฮ็ด แล้วอยู่ดอกมื้อนี้ บ่มีว่าบ่แล้วดอก เออ จั่งใดก็แล้ว เนาะ จักแล้ว ลวดหนามเนาะ ว่าสิไล่มันออกได้ ฮะ ลวดหนาม มันเอาออกยากอยู่อะ บ่ยาก เออ บ่ยาก แฮ่งอันเสาฮั้วไม้แบบนี้แฮ่งตอกง่าย ถ้าเป็นเสาปูนมันสิยาก มันยากตรงที่ว่า เสาปูนเฮาต้องขึงให้มันได้ระดับ แต่อันนี้นี่เฮาเล็งแล้วมันเสมอกัน เฮาอยากตอกหม่องใดเฮาก็ตอกโลด มันแฮ่งง่าย ไอ้นี่มันเอาออกยากอยู่เว้ย บ่ยากเจ้าว่ะ มันออกง่ายๆ นึงนะ บ่เคยอะ เฮ็ดจัก บ่เคยเฮ็ดจักเทื่อ เออ เดี๋ยวสิพาเฮ็ดจักหน่อยก่อน โอ้ย จับ มันก็บ่เป็นไปจับแล้วปาก เออ ตานี่ อีหยังล่ะนี่ คือไปตอกอีหยังใส่นี่ โอ้ พิงอันนี้ไว้ สายยาง สายยางเพิ่นพับ เออ ได้การมาตรฐาน แข็งแรง แข็งแรงเลย บ่แข็งแรงเลยของพวกเขา เหรอ ขึ้นไปเหยียบก็บ่หัก เจาะ เครื่องเจาะก็จนบิน เออ อันนี้ก็คือสิบ่ไหลเข้ามาดอก ซิลิโคนใส่ไว้เบิดแล้ว คุดีๆ ก็บ่ใส่ เอาคุหัวมาใส่ โอ้ย ละเงิดหลาย ของทิ่มตัว เฮ้ย นี่ประตูปิดเปิดสวิตช์อยู่นี่ ทำให้อย่างดี ปัดโธ่ นะ โอเค ทุกท่านพักผ่อนสักครู่ ทางที่ดีเอาออกซะนี่นะ เอาตะปูเกี่ยวยิงออกไปสองอัน